ครับ วันนี้เฮามาเล่าค่าวหงส์หินกั๋นต่อนะครับ ก็บทตี้ 12 นี่ก็ได้มาเถิงอันต๋อนจบแล้วครับ จบบท 12 เพราะว่ากำมานน้อยเปิ้นก็ปาลูกปาเมียเปิ้น บ่ใจ้ลูก ปาเมียสามคนมาหาแม่ยายแล้วเนาะ ก็วิมาลานะ พอมาเถิงก็ซักไซ้ไล่เรียงกั๋นเลยนะ ก็หันก่อ อันสามนาง อันเปิ้นก็ตอบมาแล้วก็เกือบจบแล้วเลย จบน้อยแล้วก็มา หันก่อ แล้วมันต๋อนนี้ก็จะจบแล้วนะครับ หันก่อ อันเฮาไปต่อ กอยต่อนะครับ หันก่อ ครับ ก่อนจะเฮาเรื่องค่าวอันเดิม อันค่าวต่อนะครับ เฮามาดูลักษณะก๋านเขียนค่าวของเปิ้นก่อนนะครับ หันก่อ เนี่ยมาค่าวโบราณน่ะ เปิ้นมีลักษณะก๋านเขียนค่าวของเปิ้นนะครับ หันก่อ โดยเฉพาะนะครับ เปิ้นบอกแล้วว่าอันเจ็ดตั๋วเตียว สามตั๋วเหลียว บาทหลังบาทหน้าเนี่ย คือหลักก๋านของเปิ้น หันก่อ มันก็จะทำหื้อวรรคตี้นึ่งและวรรคตี้สามเนี่ย มันเป๋นอยู่สามกำเป๋นส่วนใหญ่นะครับ หันก่อ อย่างเช่นเนี่ย วิมาลา ฮักแปงองค์ หันก่อ หันก่อ ยกเว้นถ้ามันอันอธิบายสามกำ อธิบายความบ่ชัด เปิ้นก็อนุโลมหื้อเป๋นสี่ได้ หันก่อ อย่างเช่น ได้ไปฮ่วมฮักสะหลีจันตา อย่างเงี้ย โอเคนะครับ หันก่อ มันก็คล้ายๆ อันหลักก๋านเขียนอันกลอนแปดตลาดในภาคกลางนะครับ เปิ้นว่ากลอนแปดตลาด บาทนึ่งมันมีแปดกำ เปิ้นว่ากลอนแปดนะ อันถ้าอธิบายความบ่ชัด เปิ้นก็อนุโลมหื้อเป๋นเก้ากำได้ โอเคนะครับ หันก่อ เอาละ ก็เฮาก็อู้กั๋นปอหอมปากหอมคอแล้วนะ ก็เฮามาดูฉันทลักษณ์ของเปิ้นเลยนะครับ หันก่อ ฉันทลักษณ์ค่าวนะ ปกติแล้วอันค่าวมันจะมีอยู่สามบาทนะครับ เนี่ยหันก่อ บาทนึ่ง บาทนึ่งมันอยู่ตางลุ่ม หันก่อ บาทนึ่ง บาทสอง บาทสาม โอเคนะ หันก่อ มันมีอยู่สามบาท ยกเว้นนะครับ ยกเว้นเปิ้นเอาบาทนึ่งกับบาทสามเนี่ยไปยุบรวมกั๋นเนี่ย เดี๋ยวท้ายๆ ก็จะหันแล้ว เดี๋ยวจะอธิบายให้ดูนะครับ หันก่อ แล้วมันก็จะอัน มันก็หายไปบาทนะครับ ไอ้บทนั้นน่ะ บทนั้นมันก็จะหายไปบาทนึ่งนะครับ เฮามาไล่กอยฉันทลักษณ์เลยนะครับ หันก่อ เนี่ย เอาแล้ว หันก่อ ฉันทลักษณ์นะครับ ใต้ วันนี้ขึ้นบาทก้อมก่อนนะครับ บาทก้อมบาทตี้สอง หันก่อ อันใต้ อันวรรคตี้นึ่งของบาทตี้สองเนี่ย ลงด้วยเสียงตี๋ครับ สั้นก็ได้ ยาวก็ได้ ฮัก เป๋นเสียงตี๋สั้นนะครับ ตี๋สั้นตี๋ต๋ายนะครับ ฮัก หันก่อ เนี่ย หันก่อ อันป๊าย เนี่ย ใต้วรรคตี้สี่ของบาทตี้สามเนี่ย ป๊าย เสียงอันนี้เป๋นตี๋ยาวนะครับ ป๊าย โอเคนะครับ หันก่อ อันใต้วรรคตี้สองของบาทตี้นึ่งเนี่ย ไม้ ไม้ก็เป๋นเสียงตี๋ยาวนะครับ หันก่อ ก๋านนับเสียง ก๋านนับเสียงตี๋นั้น ต้านต้องนับแบบอันเสียงอันสำเนียงไตยวนเจียงใหม่นะครับ บ่ใจ้เอาเสียงไตลื้อมาใส่อย่างหมู่เนี่ย เขาชอบเอามาใส่แต๊ นั่น เนี่ย เนี่ย กำว่าเนี่ย เนี่ย อันนี้ภาษาไทยเปิ้นออกเสียงเอกนะครับ หมดนะครับ หมดนะครับ อันไตยวนเจียงใหม่นะครับ หมดเสี้ยง หมดซอยนะ ออกเสียงจัตวานะครับ อันไตลื้อมันออกเสียงตี๋นะครับ หมดเสี้ยง หมดซอย เนี่ยมันเป๋นอย่างเงี้ย อย่าไปเอาอันนี้ มันเป๋นฉันทลักษณ์ตี้อู้มาเนี่ย มันเป๋นฉันทลักษณ์ของไตยวนเจียงใหม่นะครับ นั่นอย่าไปเอาเสียงของไตลื้อมาป่นนะครับ อันนี้มันหมด อย่ามาใส่ฮัก บ่ได้นะครับ มา ถ้าต้านจะเอาเต๊งเอามาใส่แต๊ๆ ก็ไปถามภาษาไทยก่อนเน่อ โดยเฉพาะต้านด็อกเตอร์อันอักษรศาสตร์นะครับ ว่าเอามาใส่ อันเนี้ยเป๋นเสียงตี๋ก่อไอ้เด้อ โอเคนะครับ แต่ถ้าอย่างอี้เนี่ยเสียงตี๋ก็แน่นอน เนี่ย อันเนี้ย เนี่ย มอดอ หมด อันนี้หมดฮักนะ อันนี้เต้าอันนั้นเสียงตี๋มา เสียงตี๋ต๋ายนะครับ หมดง่าม หมดควันไฟ โอเคนะครับ สรุปแล้วอันเสียงตี๋นั้นต้านต้องเทียบเสียงแบบอันไตยวนเจียงใหม่นะครับ โอเคนะครับ ต่อไป ใต้วรรคตี้สองนี่ลงด้วยเสียงจัตวานะครับ จัตวานะครับ เสียงจัตวานะครับ หา เป๋นเสียงจัตวา หันก่อ อันวรรคตี้สามนั้นลงด้วยเสียงสามัญครับ ต๋า หันก่อ จันต๋า โอเคนะครับ หันก่อ อันวรรคตี้สี่นี่ลงด้วยเสียงโทวิเศษ โทเมือง เจ้า เจ้า หันก่อ เอาละ เอาละ อันนั้นเป๋นจะใด โทวิเศษ โทเมืองนะ เจ้า หันก่อ เจ้า มันบ่เหมือนอัน มันมีตี้เดียวในโลกนะ เสียงเจ้า เสียงโทพิเศษ โทพิเศษ โทเมืองนะ เป๋นของจาวไตยวนเจียงใหม่นะครับ จะเป๋นไตยวนเจียงใหม่ ไตปู๊นราชบุรี อันพวกสระบุรี หรืออันปู๊น อันไอ้ตี้คิ้ว อย่างพวก มันเหมือนกั๋นนะครับ ไตยวนน่ะ อยู่ตี้ไหนก็เหมือนกั๋นนะ เจ้า แม่เจ้านะ หันก่อ ออกเสียงโทพิเศษนะ อันนี้กำนี้อัน ภาษาไทยเปิ้นออกเสียงโทปกตินะครับ แม่เจ้านะครับ อันไตลื้อเปิ้น อันเจ้าเนี่ยเปิ้นออกเป๋นเจ้านะครับ เสียงเอกนะครับ หันก่อ แม่ก็เป๋นแม่นะครับ แม่เจ้า เนี่ย อย่าไปเอาเสียงไตลื้อมาโป่นนะครับ อันนี้มันฉันทลักษณ์ของไตยวนเจียงใหม่แล้วก็มาได้มา 1 บาท บาทตี้ 1 บาทก้อมนะครับ ทีนี้มาบาทตี้ 3 นะครับ บาทตี้ 3 บาทตี้ 3 นี่ วรรคตี้ 1 ของบาทตี้ 3 เนี่ยลงด้วยเสียงสามัญก็ได้ จัตวาก็ได้ ได้สองเสียงนะครับ โอเคนะ หันก่อ ลา เป๋นเสียงสามัญก็หันก่อ อันวรรคตี้ 2 นี่ลงด้วยเสียงโทพิเศษ โทเมือง เจ้า เจ้านะ หันก่อ เจ้า เป๋นเสียงโทพิเศษ โทเมืองนะ เจ้า โอเคนะครับ อธิบายแล้วนะ เสียงโทพิเศษนะครับ วรรคตี้ 3 นี่ลงด้วยเสียงสามัญนะครับ องค์ โอเคหน่อยมา องค์ เสียงสามัญนะครับ วรรคตี้ 4 นี่ลงด้วยเสียงตรีนะครับ สั้นก็ได้ ยาวก็ได้ ไป เสียงตรียาว โอเคนะครับ เอาต่อไปบาทตี้ 1 นะครับ วันนี้เอาสลับเอาบาทตี้ 1 มาไว้ตังลุ่มด้วยนะ โอเคนะครับ หันก่อ อันวรรคตี้ 1 ของบาทตี้ 1 เนี่ย ลงด้วยเสียงสามัญก็ได้ จัตวาก็ได้ กั๋น เป๋นเสียงจัตวาครับ โอเคนะครับ จัตวานะครับ วรรคตี้ 2 นี่ลงด้วยเสียงตรี สั้นก็ได้ ยาวก็ได้ โอเคนะครับ ไม้นะครับ ไม้เป๋นเสียงตรียาวครับ หันก่อ วรรคตี้ 3 นี่ลงด้วยเสียงโทพิเศษ โทเมืองนะครับ หันก่อ เป๋นเสียงอันโทพิเศษ โทเมือง หันก่อ เปิ้นกำหนดมาแล้วนะ ก็ ฮือ เนี่ย ไม้ โอเคนะ ไม้เป๋นเสียงตรี ฮือ เป๋นเสียงโทพิเศษ โทเมืองนะครับ อันวรรคตี้ 4 นี่ลงด้วยเสียงอันสามัญครับ ไผเมือ ไผเมือ โอเคนะ เมือนะก็ โอเคนะก็ อันนี้ได้ละ ได้ละ ฉันทลักษณ์ 3 บาท เนี่ยมันเป๋นอย่าง ปกติมันเป๋นอย่างอี้นะก็ หันก่อ ยกเว้นนะครับ ค่าวปกติมันมี 3 บาท บาท 1 บาท 2 บาท 3 เนี่ย หันก่อ ยกเว้นเปิ้นเอาบาท 1 กับบาท 3 ไปรวมกั๋นเนี่ยนะ ยุบรวมกั๋นนะ ก่อนจะจบนะ เฮาไปลองไปกอยแล้วกั๋นมา มันจะเหลืออยู่ 3 บาท มันยุบรวมอย่างใดนะก็ เฮาไปกอยแล้วกั๋นมา ไปกอยนะครับ มา เฮาไปกอยแล้วนะครับ หันก่อ อันเนี้ยเฮามาเริ่มเมื่อกี้ไหนมา เนี่ย เฮาเอามาเริ่มบาทก้อมเนี่ย อันนี้บาท 1 หันก่อ บาทตี้ 1 เนี่ย บาทตี้ 1 หันก่อ บาทก้อม บาทก้อมหันก่อ หัน บาทก้อมเนี่ย วรรคตี้ 1 เอาไล่มาบาทตี้ 1 เลย มันจะได้ฮู้ เอาบาทตี้ 1 นะครับ บาทตี้ 1 บาทตี้ 1 วรรคตี้ 1 บาทตี้ 1 หันก่อ ลงด้วยเสียงสามัญก็ได้ จัตวาก็ได้ กั๋นเนี่ยเป๋นเสียงจัตวา โอเคนะ หันก่อ อันวรรคตี้ 2 ลงด้วยเสียงตรีครับ จ๋ำ เป๋นเสียงตรียาว โอเคนะ หันก่อ วรรคตี้ 3 ลงด้วยเสียงโทพิเศษ โทเมือง กำ เป๋นเสียงอันโทพิเศษ โทเมืองนะ หันก่อ อันวรรคตี้ 4 ลงด้วยเสียงสามัญครับ ปาลา นั่นก็ลา นั่นก็เสียงสามัญ โอเคแล้ว อันนี้อันบาทก้อมนะครับ บาทก้อมนะครับ อันบาทก้อม ค่าวก้อม วรรคตี้ 1 ลงด้วยเสียงตรี สั้นก็ได้ ยาวก็ได้ ฮัก เป๋นเสียงตรีสั้นตรีต๋าย เหมือนเมื่อกี้ละ วรรคตี้ 2 ลงด้วยเสียงจัตวาครับ หันก่อ ก๋า โอเคนะ หันก่อ วรรคตี้ 3 เนี่ยลงด้วยเสียงสามัญ ดา ดา นะ ดา โอเคนะครับ วรรคตี้ 4 นี่ลงด้วยเสียงโท โทพิเศษ โทเมือง ผู้ โอเคนะครับ ผู้ได้แล้ว เอาละ เอาละ ต่อไปนะ อันเนี้ยบาทเนี่ยมัน ความจริงมันจะบาท 1 บาท 2 นะ ความจริงจะต้องเป๋นบาท 3 แล้วนะครับ หันก่อ อันนี้บาท 3 นะครับ วรรคตี้ 1 ลงด้วยเสียงสามัญก็ได้ จัตวาก็ได้ ดี ยังถูกอยู่นะครับ ดี ดี อันวรรคตี้ 2 ลงด้วยเสียงโทพิเศษ โทเมือง สู้ ได้อยู่นะครับ ได้ ถูกต้องนะ ถูกต้องนะ อันวรรคตี้ 3 ลงด้วยเสียงสามัญ หันก่อ อันนี้ เนี่ย วรรคตี้ 3 หันก่อ เนี่ย หันก่อ วรรคตี้ 3 มันลงด้วยเสียงสามัญ โอเคนะ หันก่อ เนี่ย อันบาทตี้ 3 เนี่ย องค์ฮักนะ ฮักแปงองค์ลูกไป แล้วก็ลงด้วยเสียงตรีนะ หันก่อ เอาละ เอาละ เอามาดูก่อนแล้วกั๋นเนี่ย อันบาทนี้มันเป๋นอะไรเนี่ย เสียงสามัญได้ไง มันจู้ ฮักจู้ เฮ้อ อันนี้คน เฮ้อ มันบ่ขึ้นเป๋นเสียงตรีอย่างเงี้ยได้นะ โอ้ เอาละ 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 อันนี้เอาไว้ก่อนนะเนี่ย วรรคตี้ 3 นะ อันนี้มันคน คน ปาลา อันนี้มันเป๋นวรรคตี้ 3 วรรคตี้ 1 เนี่ย เป๋นฉันทลักษณ์ของอันนี้ นี่ อัน นี่ ปาลา เนี่ย ปาลา หันก่อเนี่ย เพาะไก่เขตก้ำปาลา จุ จู้ คน คน ใช่ไหม คน คน ใช่ไหม คน คนนะ โอเคเนาะ คน คนเนี่ยมันก็เหมือนปาลาเนี่ย สามัญ สามัญ ใช่ไหม หรือจัตวาสามัญก็ยังได้ ใช่ไหมเนี่ย คน คน อันนี้มันเป๋นฉันทลักษณ์ของอันบาท อันวรรคตี้ 4 ของบาทตี้ 1 เฮ้ย เนี่ย อันนี้เนี่ยนะ อันนี้ อันสองวรรคแรกนี่มันเป๋นฉันทลักษณ์ของบาทตี้ 3 แล้วอันนี้มันมาจากไหนเนี่ย อันนี้ฮักจู้คน คน หันก่อ อันนี้มันก็ อันนี้มันมาจากอันกำ อันต๋อนสุดท้าย ไอ้วรรคสุดท้ายเนี่ย เนี่ย ปิ๊ก ปิ๊กงว้ายต่อเนี่ย ปิ๊กงว้ายต่อหกองค์ ปิ๊กงว้ายต่อหกองค์ หันก่อ ลงอันเอกนะครับ ไอ้ต่อหกองค์อะ งว้ายนะครับ หันก่อ งว้ายนะครับ งว้าย งว้ายต่อเนี่ย งว้าย งว้ายนะครับ หันก่อ หันก่อ อันนี้ อันวรรคตี้ 3 ของอันบาทจบเนี่ย บาทจบ หันก่อ งว้ายต่อเนี่ย หันก่อ แล้วก็อันหกองค์ หันก่อ หกองค์ อันเนี้ย หกองค์ หกองค์ก็คน คน หันก่อ หกองค์ก็คน คนน่ะ หรืออันจัตวาสามัญอะไร งว้ายต่อหกองค์เนี่ยนะ มันอันต่อเนี่ยมันเป๋นอัน เปิ้นฮ้องว่าอันเอกนะครับ เอก มันเอกเดียวนะ เอกส่งละ เอกส่งอะ มันเป๋นเอกส่งอะไร หันก่อ เอก มันก็จะมีอยู่สี่แบบนะครับ ไม้เอกเสียงเอก ไม้เอกเสียงโท อันนี้ไม้เอกเสียงโทนะครับ จู้ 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 หันก่อ จู้ หันก่อ ไม้เอกเสียงโท แล้วก็จู้ แล้วก็จู้ แล้วก็มีเสียงตรีอยู่ตางหน้า หันก่อ อันนี้มันเสียงตรี งว้าย หันก่อ งว้าย หันก่อ มีเสียงตรีอยู่ตางหน้าเนี่ย ฮัก ฮักเป๋นเสียงตรีสั้นตรีต๋ายนะ หันก่อ ฮักเสียงตรีสั้นตรีต๋ายนะ หันก่อ ฮักตรีสั้นตรีต๋ายนะ หันก่อ โอเคนะ หันก่อ แล้วก็อันจู้เนี่ยมันเป๋นอันเอกนะครับ เป๋นเอก เอกส่งครับ เป๋นเอกก็คือ อันไม้เอกเสียงโทนะครับ ไม้เอกเสียงโทนะครับ ไม้เอกเสียงโทนะ จู้คน คน หันก่อ เนี่ย หันก่อ หันยังครับ เปิ้นเอาบาท 3 เนี่ย อันนี้คน คน บาท 3 ก็บาท 3 เนี่ย ตางหน้าดีกับสู้เนี่ย หันก่อ อันบาท 1 เนี่ย คน คน เนี่ย บาท 1 หันก่อ มันยุบรวมกั๋นเนี่ย อันเลย อันบาท 3 นั่นก็เลยหายไปเลย หันก่อ นะ อันนี้มาวรรคตี้ 3 นี่มันแต่งหื้อมันลงอันด้วยเอก เอกส่ง แล้วมีเสียงตรีอยู่กับหน้า กับลูกฮักจู้คน คน หันก่อ อันนี้เนี่ยคือฉันทลักษณ์ยุบลงบาท อันคนทั่วไป กวีทั่วไปล้านนา บ่าเดี่ยวบ่เข้าใจ๋กั๋นนะครับ อู้เป๋น 10 รอบ 20 รอบ ปากจ๋นปอเป๋นปอดนะครับ ตึงบ่เข้าใจ๋กั๋นนะครับ หันก่อ หันก่อ แม้กระทั่งด็อกเตอร์ยังบ่ฮู้เรื่องเลย มันบอกว่าอันนี้เป๋นข้าวไม้ แม้กระทั่งด็อกเตอร์นะ บางคนก็ เปิ้นเขียนผิดเลยก็ บางคนก็ว่าเขียนกำเมาเองก็ ครับ ค่าวยุบลงบาทนี่ต้านไปผ่อนะครับ ไปแยงผ่อนะครับ มันจะมีอัน ต้านจะหันเป๋นอันตี้เปิ้นเขียนไว้เป๋นอันสุดท้ายละในล้านนาเนี่ยนะครับ บ่มีแล้ว บ่หันแล้วครับ นะ อันค่าว 700 ปี๋เมืองเจียงใหม่นะครับ เขียนโดยต้านมหามณีพยอมยงค์นะครับ ไปผ่อนะครับ เนี่ยมีนักนะครับ ค่าวยุบลงบาทเนี่ย ต้านไปสังเกตไว้นะครับ บ่ใจ้ ไปค้นเอาดูคนเดียวนะครับ ค่าวฮ่ำ 700 ปี๋ เมืองเจียงใหม่นะครับ เขียนโดยท่านมหามณี พยอมยงค์นะครับ หันก่อ เอาละ ต้านฮู้แล้วนะครับ หันก่อ ฉันทลักษณ์ยุบลมบาดเนี่ย ได้หันแล้วนะครับ มา ครับ ต่อไปอัน เฮามาดูเลยนะ ตี้ว่าเปิ้นจะฮ้องว่าค่าวนะ มันเพราะเหตุใดฉันใดนะครับ หันก่อ เปิ้นจะเอาอย่างนี้นะครับ หันก่อ เปิ้นจะเอากำต๊ายของแต่ละบาทแต่ละบาทเนี่ย ไปโยงกับมัน บาทตี้สองของ ต๊ายวรรคตี้สองของบาท วรรคตี้สองของบาทต่อไปนะครับ มันก็โยงกั๋นไปกู้บาทกู้บาทนะครับ มันบ่มีหื้อผิว บ่มีหื้อหลุดนะครับ หันก่อ หื้อมันยาวไปเลยนะครับ มันเหมือนเจี๊ยะค่าวนะ มันเอาแล้วมาก่อนนะครับ หันก่อ ต๊ายของบาทก้อมเนี่ย เจ้า เปิ้นก็เอามากองกับเจ้า หันก่อ นั่นแหละ กับต๊ายวรรคตี้สองของบาทตี้สามเนี่ย หันก่อ กองกั๋นก็หมายความว่าอันสัมผัสสระเอ้า สระเอ้า อันกำต๊ายของอันบาทตี้สามเนี่ยนะ ไป ไปนะ หันก่อ เปิ้นก็มากองกับไม้ ต๊ายวรรคตี้สองของบาทตี้นึ่งเนี่ย หันก่อ หันก่อ สระไอ้ สระไอ้นะ โอเคนะ หันก่อ ต๊ายของบาทตี้นึ่งเนี่ย เมือ เมือเปิ้นก็มากองกับเหลือเนี่ย เหลือ หันก่อ เหลืออันต๊าย วรรคตี้สองของบาทก้อมเนี่ย มาของบทต่อไปเนี่ย มันเป๋นยังไงน่ะ เหลือ หันก่อ เปิ้นก็กองอะ สัมผัสสระ สระเอือ สระเอือน่ะ โอเคนะ หันก่อ เอาละ หันก่อ อันเนี้ยมันยาวไปเรื่อยๆ นะครับ จ๋นหมดค่าวนะ ว่า หันก่อ มันยาวเหมือนเจี๊ยะค่าว มันเมินไป ไอ้เจี๊ยะเปิ้นบ่ฮ้องละ เปิ้นฮ้องค่าวอย่างเดียว บ่าเดี่ยวก๋ายเป๋นค่าวนะ โอเคแล้วครับ เอาต่อไป ต้านฮู้แล้ว แต่ละบาทนี่เปิ้นเอาสระไปโยงกั๋น เอาละ แต่ละวรรค แต่ละวรรคเปิ้นจะใดกั๋นครับ โอเคนะครับ อันแต่ละวรรค แต่ละวรรคนั้นมันบ่เหมือนกับแต่ละบาท แต่ละบาทนะ แต่ละบาทเปิ้นเอาสระไปโยงกั๋นครับ แต่ละวรรค แต่ละวรรคนั่นน่ะ เอามาดูวรรคตี้นึ่ง วรรคตี้สองกั๋นนะครับ หันก่อ อันวรรคตี้นึ่ง วรรคตี้สอง แต่ละบาทเนี่ยนะ เปิ้นจะเน้นนะ ก็เน้นในก๋านสัมผัสแบบอันเนื้อเรื่องเป๋นส่วนใหญ่ไปก่อนนะครับ ถ้าสมมุติว่าอันมันฟุกสัมผัสสระได้แล้ว ก็ดีนะ ก็หื้อมันฟุกสัมผัสไป บ่ต้องไปหามาใส่ โอเคนะครับ หันก่อ เฮามาไล่กอยแล้วนะครับ หันก่อ ได้ไปฮ่วมฮักผู้วิวาห์ หันก่อครับ บ่ต้องเอาสระอัก สระอักมาหามาใส่ มาสัมผัสอะหยังสักอย่าง หันก่อ อันนี้เหรอ วิมาลาก็หายเนี่ย หาย หายโศกเศร้า ไอ้ลาก็หายเนี่ย มัน นี่ อันนี้มันเป๋นก๋านสัมผัสเลือนๆ นะครับ สัมผัสเลือนๆ บ่าเดี่ยวเขาฮู้จักแล้วนะครับ สัมผัสเลือนน่ะ ก็คือมันสระอา สระอาเหมือนกั๋นนะ ไอ้หายนี่มันมีตั๋วยอยักษ์สะกด ไอ้ลามันบ่มี ลาก็หายเนี่ย ก็ถือว่าเป๋นก๋านสัมผัสเลือนๆ นะครับ เฮ้ย อันนี้มันฟุกสัมผัสเลือนได้ก็ดีไปนะ ก็โอเค อ่ะ ลาก็หาย โอเค ว่าอยู่ด้วยกั๋นตี้สวน หันก่อ ตี้สวน โอเคนะครับ เปิ้นบ่เน้นว่าเอาอันสระอัน สระอันมาไว้แถวหน้านี่ โอเคนะครับ หันก่อ อันต่อไปละ อันบาทก้อมต่อไปเนี่ย ตังสามลูกฮักไผยา หันก่อ หันก่อ หันยังครับ ไผยา บ่มีอักอัก อักอัก อักอัก นะ แถวมานี่เลย เนี่ย มันเป๋นอย่างนั้น เปิ้นบ่ได้เน้นครับ เปิ้นเน้นหื้อมันนั่น เอาเนื้อเรื่องเป๋นใหญ่ครับ โอเคนะครับ หันก่อ เอาละ ต่อไปวรรคตี้สองและวรรคตี้สามนะครับ วรรคตี้สอง วรรคตี้สามนะครับ อันวรรคตี้สองและวรรคตี้สามของบาทก้อมนั่นน่ะ ต้านลองนึกเถิงไอ้สาวรับเจ๊า กิ๋นข้าวหมากกอง บ่าวเตียวกอง กิ๋นจิ๊กไก่ต้ม กิ๋นจิ๊กนั่นน่ะ ไอ้กองเนี่ยมันหา เหลียวมาหา ต๊ายวรรคตี้สองเนี่ย หันก่อ ต๋าเหลียวมาหา อันหาเนี่ย ด้วยสระนะครับ อันนี้เน้นหื้อมันเหลียวมาแบบสระนะครับ ยกเว้น มันยังมีข้อยกเว้นอะไรมา เพราะว่าไอ้ต๋าเนี่ยมันเป๋นเสียงต๋านะ เสียงจัตวานะ หรือต๋า หรือต้า อย่างก็แล้วแต่ มันอยู่ตั๊ดนี่มันแหละ ถ้าเป๋นเสียงอื่นๆ หันก่อ เพราะฉะนั้นเอาเสียงต๋า เสียงต้า เสียงอันนั้นไปไว้ตังหน้าปู๊น แล้วก็แต่งหื้อมันอัน เอาเสียงลงเสียงสามัญต๊ายวรรคตี้สามเนี่ย หันก่อ แล้วก็แต่งเป๋นหัวหื้อโยง หันนะครับ หันก่อ ต้านบ่เข้าใจ๋ก็ไปทวนๆ อยู่ตี้อธิบาย อันในอันต๋อนตี้ก่อนๆ มานะครับ หันก่อ เอาละ ต่อไปวรรคตี้สองและวรรคตี้สามของบาทตี้สามนี่แล้วครับ หันก่อ บาทตี้สามเนี่ยครับ หันก่อ อันนี้ก็สามตั๋วเหลียวนะครับ หันก่อ เปิ้นบอกว่าเหลียวแบบสระก็ได้ เหลียวแบบอันเนื้อเรื่องก็ได้นะ อันนี้องค์ เหลียวมาหาเต้าเนี่ย บ่ต้องเอาสระเอา สระเอามาไว้ หันก่อ เนี่ย เปิ้นบอกว่า เอาเหลียวได้สองอย่างนะครับ หันก่อ โอเคนะครับ หันก่อ เอาฮักแปงองค์ บ่ต้องไปหามาใส่สระเอา เอาเนื้อเรื่องมันใหญ่นะครับ โอเคนะ ฮักแปงองค์ ลูกฮัก โอเคนะครับ เอาวรรคตี้สองและวรรคตี้สามของบาทตี้หนึ่งเนี่ย อันนี้ก็หลักการเดียวกั๋น วรรคตี้สอง วรรคสามของบาทตี้นั้น อันบาทตี้สามนะ โอเคนะครับ จะเหลียวมาแบบสระก็ได้นะ เหลียวมาแบบอันเนื้อเรื่องก็ได้นะ เหลียวมาหาไม้ อันนี้เหลียวแบบเนื้อเรื่องใช่ไหม เอาเนื้อเรื่องเป๋นใหญ่นะครับ แม่บ่ป่อยหื้อใผเมือ บ่ต้องเอาสระไอ สระไอเนี่ยมา ตี้สวนดอกไม้แม่บ่ได้ใผเมือ เอาละ มันบ่เข้าเรื่องนะ ป่อยหื้อใผเมือ อันนี้มันม่วนกว่านะ โอเคนะครับ เหลียวได้สองอย่างนะครับ หันก่อ โอเคนะครับ ต่อไปวรรคตี้สามและวรรคตี้สี่นะครับ อันวรรคตี้สามและวรรคตี้สี่ของบาทตี้หนึ่งเนี่ย แล้วก็บาทตี้สามเนี่ย เมื่อ 100 ปี๋ตี้แล้วนี่นะ เปิ้นถือว่าเป๋นวรรคเดียวกั๋นนะครับ แม้สมัยอันโฮงพิมพ์ป้อเลี้ยงเมืองใจ๋นะ เปิ้นถือว่าอันไอ้สองตั๋วหลังเนี่ย อาจจะมาสัมผัสกับอันสามตั๋วหน้าได้ด้วยอันสระ ด้วยอักษรเนี่ย อย่างเนี่ย วันนี้มันสัมผัสบ่ได้นะ ก็บ่เป๋นหยังน้อยมะ แต่บอกหื้อฮู้ไปแล้วว่าเมื่อ 100 ปี๋ตี้แล้วเปิ้นถือว่าเป๋นวรรคเดียวกั๋นนะครับ ปัจจุบันนี่อันเปิ้นได้แยกกั๋นเป๋นเหมือนตี้เฮาหันปัจจุบันเนี่ยเป๋นสองวรรคสองวรรคหั้นนะ หันก่อ เพราะว่าอันต๊ายวรรคตี้สามของบาทตี้สามเนี่ย เปิ้นมีฉันทลักษณ์ของเปิ้นแล้วครับ เปิ้นบอกว่าลงเสียงสามัญก็ โอเคนะ หันก่อ อันต๊ายวรรคตี้สามของบาทตี้หนึ่งเนี่ย เปิ้นบอกว่าลงในเสียงโทพิเศษโทเมือง เฮ้ย มันมีฉันทลักษณ์ของเปิ้นนะครับ โอเคนะครับ หันก่อ เอาละ ต่อไป วรรคตี้สามและวรรคตี้สี่ของบาทอันบาทก้อม ค่าวก้อมนี่แหละ หันก่อ อันนี้ก็ใจ๊หลักก๋านเดียวกั๋นตังหน้าแบบอันเนี้ย วรรคตี้หนึ่ง วรรคตี้สองเนี่ย อันเดียวกั๋น หันก่อ เน้นหื้อมันสัมผัสอันเนื้อเรื่องไปก่อนนะครับ เอาเนื้อเรื่องเป๋นใหญ่ไปก่อนนะ บ่ต้องไปหาสระมาก้องกั๋น หันก่อ แต่ถ้ามันปลุกสมบัติได้หรอ ปลุกสมบัติสระได้หรอก็ดีนะ ก็โอเคนะครับ เอาละ อันต่อไปนะครับ มาต้านฮู้ละว่าอันระหว่างบาทระหว่างวรรค ต้านฮู้ละ โอเคนะครับ เปิ้นเขียนอย่างใดนะครับ เอาละ ไอ้ค่าวตี้มันจะเน้นไปหื้อมันม่วนๆ นั่นน่ะ เปิ้นจะเน้นอันค่าวโบราณเนี่ย เปิ้นจะเน้นอยู่สามสี่อย่างนะครับ สี่อย่างนะ หันก่อ อันตี้คือจะหื้อมันค่าวม่วนก็คือมันจ๊อยไปแล้วมันมื่นปาก ลดๆๆๆ เนี่ย โอเคนะครับ อันแรกก็คือนะครับ เปิ้นหันอันเสียงตรีอยู่ตี้ไหนบ่ได้นะครับ เสียงโทพิเศษอยู่ตี้ไหนบ่ได้มา เปิ้นจะ โทษที เปิ้นจะเซาะหาเอกส่งเข้าไปใส่นะครับ หันก่อ หันก่อ เอกส่งนั้นมันมีอยู่อันสี่แบบนะครับ ไม้เอกเสียงเอก ไม้เอกเสียงโทนะครับ แล้วก็เสียงเอกแล้วเสียงโทนะครับ หันก่อ โอเค เดี๋ยวเฮาไปไล่ อันตี้สองนะก็คืออันกำตี้มันเป๋นอันอักษรกู้นะครับ ก็คืออันอักษรตั๋วเดียวมันมี มันติดกั๋นสองตั๋ว อย่างเช่น ฮ่วมฮักเนี่ยฮะ โอเคนะ หันก่อ และอันตี้สามนั่นก็คือกำตี้มันเป๋นสระกู้นะครับ หันก่อ อันสองตั๋วนะ อย่างเช่นเนี่ย สระอากับสระอาสองตั๋วเนี่ย ว่าหา ว่าหา เนี่ย มันม่วนนะ หันก่อ ครับ อันกำตี้มันอันสำม่วนนะครับ สำม่วน สำม่วนก็คือเหมือนกับยอดเสียเตื้อง แล้วก็ไปปู๊น ไปแพ นะครับ เนี่ย อันนี้ก็ยังมีนะ ติดมาอยู่เนี่ย อันนี้ เนี่ย โทษทีนะ ไหลไปไหลมา เนี่ย ก้อยอยู่ฮักษาผัวแปงกี้ไว้ ผู้ใดว่าใดล่วงล้ำ ใด ผู้ใดว่าใด ใดกับใดเนี่ย หันก่อ ใด ใด อันนี้ก็ถือว่าเป๋นก๋านสำม่วนนะครับ กำใดมันซ้ำ สำม่วนนะครับ เปิ้นฮ้องว่าสำม่วนนะครับ โอเคนะครับ เฮามาไล่ก่อยนะครับ หันก่อ ได้ไป ไอ้ได้ไปเนี่ยมันสระไอกับสระไอ หันก่อ ได้ไปนะครับ ได้ไป อันแรกสระไอกับสระไอนะครับ ได้ไป แล้วก็อันนี้สระไอ อันสระกู้นะครับ สระกู้นะครับ หันก่อ ฮ่วมฮัก ฮักมันเสียงตรีครับ หันก่อ ปิ้นก็เอาฮ่วมเนี่ย ฮ่วมมันเป๋นอันเสียงโทนั่นก็แหละ โทปกติฮ่วมนั่นก็ ไม้เอกเสียงโทเนี่ยนะ ฮ่วม หันก่อ ฮ่วมฮัก ส่งฮักเนี่ย ฮ่วมส่งฮัก เป๋นเอกส่งแล้วก็เอกส่ง ส่งฮักเนี่ย แถมบ่ปอเป๋น ฮอ ฮอ หันก่อ อักษรกู้ด้วย อันนี้สระกู้นะ แล้วก็เอกส่งด้วยมา ต่อไป บู้วิวาหา วากับหาเนี่ย หันก่อ วาหา นั่นก็วา หา หา สระอากับสระอา หันก่อ สระกู้ วาหานะ สระ สลี จันตา คนนั้น แม่เจ้า เจ้า มันเสียงโทพิเศษ หันก่อ เปิ้นก็เอาแม่นะ แม่นี่มันเป๋นอันไม้เอกเสียงโทนะก็แม่ ไม้เอกเสียงโท แม่เจ้า เอาละ เอกส่งนะ ได้ไหม วิมาลา วิมาลา หันก่อ สระอากับสระอานะครับ มากับลาเนี่ย โอเคนะครับ มาลาก็หาย โศกเศร้า โศกนั่น หันก่อ เศร้ามันเสียงโทพิเศษ หันก่อครับ หันก่อ เศร้ามันเสียงโทพิเศษนะครับ อันโศกเนี่ยมัน อันเป๋นเสียงเอกนะครับ เอกในตั๋วมันน่ะ โศกเศร้า เอกส่งเศร้า หันก่อ ส่งเศร้า เสียงโทพิเศษ หันก่อ แถมบ่ปอเป๋น สอ สอ หันก่อ สอ สอ มันเป๋นอักษรกู้ หันก่อ ฮักแปงองค์ ลูกไป ไปมันนั่น เสียงตรีนะครับ หันก่อ ไอ้ลูกนี่มันเป๋นอันเสียงโทนะครับ ลูกแม่ ลูกแม่ มันเต้ากั๋นนะครับ มันบ่มีไม้ไปแล้ว ลูกแม่ ลูกแม่เนี่ย โอเคแล้วครับ เป๋นเสียงโทนะครับ ส่งไปนะ ส่ง หันก่อ ว่าอยู่ด้วยกั๋น หันก่อ แม้กระทั่งด้วยอยู่เนี่ย หันก่อ ด้วยอยู่ตางหน้าเนี่ย นั่นนะ เปิ้นก็เอาว่ากับอยู่เนี่ยนะ ว่าเป๋นไม้เอกเสียงโทนะครับ อยู่เป๋นไม้เอกเสียงเอกนี่ หันก่อ ส่งด้วย แม้กระทั่งด้วยมันอยู่ตางหน้า หันก่อ ว่าอยู่ด้วยกั๋นนี่มันแหละ หันก่อ เอกส่งนะครับ เอาสองตั๋วส่งเลย หันก่อ หันก่อ ตี้สวนดอกไม้ ไอ้ไม้นี่มันอัน ไม้นี่มันเสียงอันตรีนะครับ ตรียาว เปิ้นก็เอาดอกนี่นะ ดอกนี่ หันก่อ ดอก ดอกนี่มันเป๋นอันเสียงเอกด้วยนะ หันก่อ เป๋นเสียงเอกด้วย หันก่อ หันก่อ เอกดอกส่งไม้ หันก่อ แม่บ่ป่อยหื้อ หันก่อ หื้อนี่มันเป๋นเสียงอัน หื้อมันเป๋นเสียงโทพิเศษนะ ตึงป่อย ตึงบ่ ตึงแม่ แม่ แม่มันเสียงโทนะครับ หันก่อ อันป่อ บ่อนี่เป๋นเสียงเอกนะครับ ป่อยเป๋นเสียงเอก หันก่อ ตึงแม่ ตึงบ่อ ตึงป่อย ส่งหื้อไผ่เมือ โอเคนะ เอาละ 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 หันก่อ ต้านหันลูกเล่นของเปิ้นหรือยังครับ ก๋านเขียนค่าวละ วันนี้เฮามาเล่าค่าวกั๋นต่อเลยนะครับ หันก่อ ก็อันสามนางเปิ้นก็อู้มานะครับ อัน แต่ว่าเหลือแต่บาทนึ่งกว่าจะจบนะครับ หันก่อเนี่ย ได้ไปฮ่วมฮัก มุขาวดีนะ เป๋นคนอู้นะครับ ผู้วิวาหา สลีจันตาเนี่ย อันนี้เมีย เป๋นเมียคนสุดท้าย คนนั้นแม่เจ้า เนี่ย หมดละ เปิ้นอู้หมดละ เปิ้นแนะนำสามมุขาวดี เปิ้นแนะนำสามญิงไว้หมดละ หันก่อ วิมาลาก็หายโศกเศร้า มันดีใจ๋แล้ว ได้อันไปอะครับ หันก่อ ฮักแปงองค์ลูกไป โอ้ มันดีใจ๋ขนาดแล้วครับ หันก่อ ว่าอยู่ด้วยกั๋นตี้สวนดอกไม้ แม่บ่ป่อยหื้อไผ่เมือ เถิงบ่ป่อยหื้อไผ่เมือ อยู่กั๋นตวยเนี่ย ตังสามลูกฮัก ไผอย่าปองเหลือ หื้อเหมือนดังเครือ วงเดียวฮ่วมไส้ หื้อมันเป๋นปี้น้องกั๋น เหมือนฮ่วมไส้เดียวกั๋น ก้อยอยู่ฮักษาผัวแปงตี้ไว้ ผู้ใดว่าใดล่วงล้ำ ก็มันผู้ใดว่าใดมันแล้วก็อย่ามันล่วงล้ำกั๋นนะ โอเคนะครับ หื้ออดเอากั๋น อดสากั๋น อย่ามีบวบจ๊ำ อย่าไปหื้อมันจ๊ำใจ๋กั๋น เพราะไก๋เขตก้ำป่าลาว มันไก๋บ้านอันลูกนะ ได้มาฮ่วมฮักยังสามิกา ก็เหมือนมาดาเดียวกั๋นจุผู้ ก็เหมือนแม่คนเดียวเน่อ แม่ก็ยินดี จื้นจมสว่างสู้ สว่างนะครับ บ่ใจ้สว่างนะ เนี่ย สว่างสู้ กับลูกฮักจู้ คนๆ จู้นะครับ เสียงโทนะครับ ฮักจู้คนๆ ส่วนเวไชยนต์ หื้อยายอยู่ตั้งพร้อมตั๊บอยู่ส่วนใน เอาปราสาทเวไชยนต์ มาไว้อยู่ในสวนเว้ย โอเคนะครับ ขอฟังไป จะจบแล้วบาทจบแล้ว แถมบทบาทหน้า ก้อยฟังบทหน้าเน้อ จักปิ๊กง้ายต่อหกองค์ อันจะเล่าเถิงหกองค์ละ หันก่อ บทหน้านี่จะเล่าหกองค์มันเป๋นไปแล้วมันเป๋นอย่างใดก่อนแลนายเหย ครับ วันนี้ก็อันจบบทตี้ 10 และสรุปแล้วก็ได้แม่นายไปแล้ว แม่นายมาแล้วก็ อัน ก็โดนอันหกองค์จายมันบกต๋าย พระลาเปิ้นอันอินตาเปิ้นมาจุบจีวิตไว้ เปิ้นก็อันกำมันน้อยอะครับ เปิ้นก็ปาเมียมันมาตี้สวนอันอุยยานสองเท่านะ ตี้แม่อันวิมาลาอยู่นะ โอเคนะครับ มันก็เลยจบต๋อนนี้นะครับ ต๋อนหน้าเปิ้นจะกล่าวเถิงอันหกองค์จายไปอย่างใดอย่างใดนะ ก็ว่าไปปู๊นละ หาเอาแม่พระสันนีปิ๊กไปปู๊นละครับ โอเคนะครับ วันนี้เฮาเอาแค่นี้ก่อนนะครับ